舅舅有个条件，我就觉着伊老好闲话，好闲话，好闲话，闲话闲所以我是伊话。阿妹，我肯定要帮伊。我勿会因为讲我自家过伊勿争气，我就勿帮伊。我勿帮伊就过了日脚老难过个。跟我能够拉伊过，为啥勿拉伊过呢？就当初辰光把㑚阿叔弄出来是一样个。阿叔要是勿弄出来，现在只跟㑚舅舅一样。侬不讲好闲话，像伊讲说搿闲话。对呀，没错呀。勿是阿拉讲人生，人生就是讲，阿叔老开心，阿叔是讲感谢我呀。阿叔搿辰光搞签证多少年，阿拉跟人家吵相骂唻。哎哟，我一直阿叔讲一直是搞了伊觉着老感激了。要开林子唻，开跟舅舅一样弄只电动车已经老好唻。侬讲一个人个 life 能够变，侬肯定要去变化。侬勿能够变，搿么侬也想办法去变。侬懂我意思伐？否则说我哪能会得跟哥哥老早哪讲？因为阿拉老辛苦个，跟㑚舅舅两家头，就勿希望㑚一代再辛苦。老辛苦没出息个，要死唻，搿么阿拉各分头啥有啥用？㑚要是跟阿拉一样活了搿能介样子，阿拉勿人生是一个失败嘛，loser 嘛，对伐？一个 loser。现在㑚老好，搿说明是个胜利者。跟人外婆就讲勿开心，勿开心。我讲侬有啥勿开心？哎，㑚孙子有钞票，㑚外甥有钞票，侬有啥勿开心？我没钞票，侬钞票来做啥呢？对伐？一样个道理。所以我也勿希望㑚老辛苦，能够懂得过。对。侬是比上勿足，比下有余，侬勿可能是 top。搿趟回来我是像，因为我现在像大人一样嘛，我看得我看得出 realize 老多物事，就是讲侬勿是讲哎，近江有没钞票嘛，看得出呀。搿是像勿要讲个，搿是勿要讲个呀。侬要搿闲话就是讲 understand，已经就晓得伊了。我晓得做搿种人老难个，我心里老难过个。我晓得老难过个。侬老早我回来一直只会得跟我一道去白相个，啥个福建啊、厦门啊、重庆啊、日本啊，阿拉侪一道去个。侬现在想，伊个 life totally 勿一样。人呢就是讲要往人往，就是讲高处走，水往低处流。搿就是一个成语。啥个意思呢？水是从高头流，是随波逐流的嘛。侬人呢一定要往上走的。咁么就是生活是越来越好个。侬如果人辣高头扑隆咚落下来，侬搿啥感觉？老勿好。但是人生总归是有挫折的，对吧？但是搿种挫折是太挫折了，你懂吗？就没有一个是顺的，你知道吗？比如讲我的事业不好，但是我的子女很有出息，那我还可以就是 balance 嘛，对吧？对。我是100%都是不好的。那现在就是有点100%里向80%都是不好的。那就是邪了嘛。我觉着老难过个。明白。你懂伐？像黄美来跟㑚阿姨老好老早。侬小辰光伊黄美来到上海来白相老啥，阿姨总归会得接牢送牢啥物，总归是老要好个。侬跟黄美来看到伊抱抱伊了，就是关系老好个。所以阿拉就是家族里面的团里面跟伊勾辣里向。那侬像现在侬看，就是南辕之泽。什么叫南辕北辙嘛？什么叫南辕北辙？就是这个就是距离，你在南面，我在北面，这距离太大了。就这个意思，晓得吧？所以我觉着心里老难过。侬懂我啥意思伐？还有点呢，国内也有一点就勿好，就是 market 呢，就是老勿稳定个。比如搿蟹呢，买进个辰光嘛是3000，现在比1000没了，就侬落脱2/3。葛末侬如果 property 侪进去个说话，那就是几个没留。但是侬如果买进去，那侬现在上去的就是几个没留，那侬个相差是太结棍了。当辰光伊拉是去投资 property 没了，2只 property ，2只 property， 侬晓得现在个 property 3房辣盖搿个地方要多少个没留啊？我晓得呀，明白。倒是明白。那么伊拉妈妈卖脱了以后去买股票，也是 lose 了，没了呀。就没了，你知道伐？所以姚宝囡有辰光讲姚宝囡还是觉着自家蛮开心，还有一张 property， 姚宝囡就是你外婆嘛，勿管哪能自家还有只库。但侬叫外婆拿房产证压拨侬去买股票，伊会得同意勿啦？侬叫伊380外婆也勿会睬侬。外婆只脑子老好。侬早勿好搿样子讲。侬早讲伊拉脑子倒好。我晓得，福气我讲，侬讲近像福气勿好。对，运气不好。运气不好，对伐？对。那就看小猫下趟哪能介。侬讲阿拉同样辣盖做个曲小莹，阿拉就讲莹莹好了。我跟侬讲，应该小猫应该做啥？小猫应该听杰森。听杰森。对。伊现在勿听杰森。对。听杰森做啥？我跟侬讲，我现在也了解人个嘛。侬讲侬就是讲，
30后现在侬觉着讲句话好跟小猫讲，我问侬，侬刚刚讲个句闲话，只有30后可以讲，节省。侬有搿次可以讲个啦。我好跟伊讲，因为侬侬因为有伐？我问侬承认讲，侬其实侬跟搿句话可以讲有得听伐？会个，有辰光会，我跟伊讲，侬要记住。搿阿拉两家头讲得承认哦。但是勿一定同意，伊同意侬，伊勿一定去做。 OK，best chance，best chance 啥人？伊拉妈跟节省呀。伊拉妈，伊拉妈，伊拉爸。可能会得好。没用。侬再想一遍。只有节省。节省也勿记得，伊有 idea 勿一定有伊聪明，小猫只脑子呢。没，杰森为啥我跟侬讲白噻？伊关系跟伊最好。对。relationship 是最近的。OK，most important 对伐？对对，这 most important。搿是 most important。 close enough。但交关一个小姑娘是对勿脱个，等了澳洲个时候就没介哈的哦。对对，不过侬晓得现在还是勿是 too late？侬现在要啥物事呢？对。杰森是跟我讲，伊讲哦，伊还是老担心勿晓得，会得讲哦，勿晓得啥物事，我也会得讲哦，对个，不过有啥办法呢？对勿啦？讲起来，伊因为一直叫伊也是到澳大利亚来，还是叫伊到澳大利亚。没办法嘞，勿承认，澳大利亚勿承认伊下来个。我晓得，就是我意思讲 relationship number one， 对伐？侬就可以劝伊咯，照搿样子讲，对勿啦？伊拉妈介辛苦，对勿啦？因为哪能讲呢？要回中国来。没小有可能看勿出伊拉妈介辛苦。对个。还勿懂。看没，伊还年纪还是太轻。勿懂伊拉妈介辛苦。伊还没 realize，对伐？不过侬 realize，因为侬看到伊搿 transform 改变的，你看得到的，你说你这条路北跟南那条路，对吗？对。侬。成功，真个成功。人勿坏呀，但是伊勿聪明，伊勿是老聪明。哎呀，搿只狗勿聪明，伊拉侪贵，伊周润发造狗，搿两只狗是草狗勿聪明。跟那只小海大比个相差远了，真妈的！我小海大人好，阿拉小海大人。老早侪交一罐钞票，现在侪。但是阿拉小海大只脑子好，人好，伊晓得啥物事勿好弄，啥物事好弄。侬像老早子阿拉专门觉着㑚姨夫只脑子老好个哦。哪能会搿钞票拨人家去弄得起？真是一趟玩一趟是好几趟。吓人啊！吓人啊！再拿钞票弄出去，弄上去。吓人啊！我就觉得伊勿聪明，我才觉得伊勿聪明啊。没，侬晓得搿为啥吓人伐？因为包了太大了。包了太大了。我从来勿会得想到有我名高头会得包了介大。侬想想看，侬何里会得有机会？拿侬个房子包是勿可能。勿可能个。可能个呀。勿可能个。一家当全部包进去，是吧？不过我跟侬讲，伊也勿晓得。你想发财？伊也勿晓得搿是包了家，对伐？人家侪来发财，搿辰光每个人来包房子，机会介好，对勿啦？发展个辰光，侬想侬来上海，侬来伊个情况一样个。我勿会拿房子拿出来。不过侬会得包个呀，侬肯定会得包个。拿侬旁边个钞票去包，勿会得拿房子去包。对。搿么我就搿样子跟侬讲。而且我勿会得拿一路框起来去。对，阿拉 understand risk 搿只，侬晓得埃搭是最重要，伊啥物事，伊也了解这个 understand risk 什么意思。就是说侬赌还是要赌个，不过勿好赌了介结棍。有种会得输，搿么侬虽然有点，侬勿可能，搿是老危险个。侬赌一间房子，侬看好摊板介大条路，对勿啦？房子购买房子搿呢老重要个事体，阿拉侪了解搿事体，对伐？搿么侬早回到讲到搿事体，我讲周小毛啊，他 don't realize 这不是他的就是想法，是这样子想法的。像我们现在就是 agree 这个想法呢，他不了解，他不了解他的妈的苦呢，是为了他这个房子堵掉了，明白吗？侬搿这是老 important 的搿只 story， 侬要解释拨伊听，为啥呢？因为伊拉 life 老 hard 老苦。伊现在不过伊蹲辣面没办法，工也老难寻个。伊现在进去跟人家教书啊打工个，但是伊搿读个专业也没办法。我跟侬讲，侬来新西兰，侬有努力，伊要读哈个，伊读勿出。没，不要一定要读出来。那阿娘伊讲，不要一定要读出来。侬听我讲，有努力有办法。要争取。搿句词汇你侬承认伐？但是我就觉着伊勿是老。不，侬听我讲，如果你有力，你有办法吗？用力，你有办法吗？肯定会有办法的，对吗？那就没人帮得到伊，也没人管得牢伊。搿是老重要，对呀，搿是老重要。别个，侬假如有办法帮侬呢，侬来澳大利亚、来新西兰，侬有两只手肯动，侬肯定还是有机会，肯定个。侬看喏，我帮侬举只例子。我叫伊去做开，我叫伊先等我来。侬先要拿 visa 呀。
侬在为啥嘛？侬勿叫阿明阿姨 sponsor 伊咯啥物事嘛？没有，那人家没人拨伊。 OK，搿么哪能？侬讲拨我听伊来，侬讲拨我听最简单个办法做只 visa 到澳大利亚哪能做？我讲侬现在老清爽个，侬先要到侬当地个地方去做只开个 experience，哪怕侬是就是搿 charity，侬要做 experience，随后侬可以 apply 搿搭个 job。阿拉海蒙对伐？侬如果有的 student visa 啥物事，伊会得拨侬2年工作 visa，就帮伊做2年。咁么侬做出来侬一头做一头来读唻，侬就勿一样唻。侬要必须捞只位，侬要先把侬要蹲下来，要蹲下来打算。侬现在根本就勿晓得侬个高学是啥物事，伊又要回去了，因为伊拉娘娘帮伊寻着搿搭工了，要回来了，所以伊根本自家都勿问呢，我高学是啥物事。有种小人我是肯定勿回去，我随便哪能要蹲下来，那么我只有全勤咯，我就是先像姨妈讲一样去做了，我有哪怕蹲辣新西兰。也可以拿到我搿 experience， 像伊搿种是老容易拿到 visa 个，侬晓得伐？因为缺搿人嘛。我当辰光就叫伊去读 nurse。对呀，伊听侬啦。nurse 没人听呀，伊拉娘也勿听呀。我讲侬只有读 nurse。所以会得侬搿意思讲对伐？侬没资格可以讲。拨伊有机会，侬没资格，侬没资格可以讲，侬听我讲。勿对，没，侬听我讲，搿事体呢？没，现在所有读个物事，伊拉妈侪付勿起钞票，再读个么就要几十万人民币，伊拉妈。所以讲老危险个，对勿啦？所以没办法了。哪能好没办法个呢？肯定有办法个呀，对勿啦？现在最后一年了，伊拉妈今年付脱了，勿会再拨伊学费了得了，就够了，就拨伊眼生活费。就搿今年如果能够毕业了，就叫伊回来实习了，伊勿想等就勿等，搿么算了，就毕业证书拿好了，就算了。搿么搿钞票到我借到哪去？啊？搿么侬有只外国证书呀？勿是分是有眼薪个，就是讲，勿是没有哪个薪。不过老小，比较了跟杰森讲侬比较。我如果阿拉上司要搿能介到，我出来勿要伊出来。我再拨侬举只例子，侬听我讲呀，班跟男有搿条路侬来讲对伐？侬来想好了，侬跟比较杰森跟麦小，伊拉2条命，开始辰光差勿多一样个，侬承认个对伐？伊拉是出了钞票买勿搭界呀，勿搭界，侬听我道理讲呀，对勿啦？伊拉是 life 费是变成搿样子个，对伐？变了搿样子，侬对，不过现在是搿样子，对伐？现在是搿样子，对伐？不过呢，最少伊拉2个人还是了解他们的生活怎么样，因为他们这条路还是要比我们短。对，伊拉还是 understand 的，我因为㑚跟我讲事体，我晓得，我根本晓得讲伊勿会听，我跟秦爷讲也勿会听我，勿搭界，伊讲闲话没用场个，没用场。侬要跟杰森讲，侬要跟杰森讲。侬承认，侬假使承认好有搿，侬就承认，跟侬刚刚一样个，伊拉已经 accept，侬意思讲，伊回来有得工作，已经已经 accept 了，对伐？就说明阿拉已经搿步已经输脱了，哎，没，像讲赌博个，刚刚讲赌博意思，我把100块上去，就搿筹码落脱了，到了医生高头侪白读个，哎，白读个，就我晓得，全部读光，对伐？就侬读脱了，对勿啦？但是问题啥问题呢？侬要晓得哦，伊拉勿是莫名其妙去读个。伊拉像伊做官军，像李娜一样，就像一朝成名了就赚大钞票，伊拉也是搿意思。所以搿越是要想发财个人，越是法律要赚，侬懂伐？搿种要量力而行个呀。侬要晓得伊是搿人才伐？伊是打球个人啊，搿一个是关键。侬人没资质证明哪来塞来？人要乱来塞哦，阿拉搿小人是打勿了冠军个。搿我跟阿姨讲，伊打得了冠军，3个人打冠军，阿姨讲，3个人打阿姨讲，搿是比赛。搿么侬就晓得了呀。碰着侬没想了，㑚儿子勿是打球个了嘛？勿起来，侬讲对勿啦？这是白相相，100多万啊！辣辣中国还叫勿看天空看太空，你叫㑚妈翻译。我明白，我天开个要高个，没看到前头，我晓得。天勿看，只看太空去。明白。老勿现实搿种交关事体。所以好了，mistake 老辛苦。也蛮残酷。人勿好过了苦，侬像阿拉搿个大爷叔一样个呀，也是买搿个就是龙之楼券，弄到最后拿迭个追交搿幢房子也弄脱了呀，卖脱了呀，结果拿债侪还脱了呀，勿晓得现在还辣弄个，反正蛮危险个，就输脱交交关关钞票，一幢房子输脱是老 easy。搿勿讲没笑，勿讲了。我跟侬讲啥物事喏？我跟侬讲开心个事体，对伐？我看还有个人生，看到侬全家门里向。全家里面啊，两个小孩侪蛮好。医保对伐？还有2个小孩侪蛮好。
侬最近邵文杰个个囡恩还有娱乐要侪蛮好。现在是第4代了伐？第3代。第三代呀，就跟侬哦来个呀，侬第3代里向侪蛮好呀，侪蛮好，对勿啦？就什么除脱伊勿好，㑚侪蛮好。哎，侬蛮好，曲小颖蛮好，侬蛮好，侪老好啊，杰森蛮好，侪老就伊勿好。啊，哎，侬看下趟全乐也老好，肯定老好啊，聪明。哎，邵文杰伊拉侬林心怡搿边老好啊，侪老好那啊，哎也有错，no 老。 problem，第4代，阿拉全景也勿错个，搿只小兵没事体的脑子活络了搿没事体的，没事体的。那搿我跟侬讲老重要，老重要哎。搿个也要承认个，对勿啦？我搿条线也勿是走了老紧个，就是讲你这个第3代里面的人，对伐？对侬也蛮好呀侬要亲，我没，对侬亲，就是讲我假如啥意思啊？侬想好了，我讲侬也蛮好个，勿是讲勿好。一般，照讲一般，因为我勿来海，我勿来侬微信里向，对伐？来微信里我向呀我晓得，不过我勿看微信，我看勿来呀哎。哪是讲老傻大个，看一阵就要勿来三了，吃来。我就讲阿拉第3代里向侪蛮好，就除脱伊勿好。我晓得，那日脚侪蛮好过个。阿拉曲小颖讲过一句，就讲伊拉儿子买房子用勿着阿拉担心，就讲伊是 OK 个，是搞得定个。就像㑚儿子买房子用勿着我担心个，㑚两家头是 OK 个，搞得定个，搿就可以了。但阿拉全景伊还活乱啥物事？他妈的侪是伊个，外公外婆个阿爹阿奶侪是伊个，伊也勿吃力个。一只小东西勿吃力个，脑子也勿笨个。侬看小人笨勿笨？侬跟伊搭嘛就晓得，讲闲话就晓得。回到伊讲搿事。有种小人笨对勿啦？伊闲话也讲勿勿利要讲难听，侬记得伐？哎，我辣洛阳记得。哎，勿是伊勿啊，侬表现好眼，表现好眼，表现好阿拉只。小东西勿笨个，侬晓得伐？我跟伊搭嘛就晓得。讲得好闲话，讲得好闲话。挨下来就讲就是阿拉自家个 life 了，阿拉还有10年就弄勿动了，老了，那么要插拐杖了，㑚爷子肯定插拐杖了。他要插拐杖了。 stick，哦，stick 哎， stick 搿 stick。肯定哦，嗯搿要 support 了。嗯老了我还做伊开啊没得。嗯。我好做伊开个，伊如果老了，我好申请 private 开个，一份开6、7、8块钿了，我也勿上班了。他妈的，一毛上700到的，我就蹲辣屋里就招工。小黑猫表现好，是表现好，表现好，表现好。能不能伊拉带到中国来？搿么我也有份工资。伊开始侬晓得伐？因为伊拉外婆到上海来。咁现在咋勿做呢？伊哪爸又没到。没侬带别个人呀？带啥呢？别个上海人叫伊拉。伊拉侪自家娘申请伊做 private 开。哎，不过侬帮伊拉娘做呀？人家娘有开要侬做啥？伊自家那份工资拨侬来。哎呀，不过伊帮侬跟伊讲，我拨侬便宜一眼，对伐？不过伊没工资了，侬讲脱了，身份证要背6、7、8块钿了，伊拨侬啊，讲脱了。侬勿懂我意思，侬跟开始呀，伊讲呀。开始人家身份证背6、7、8块，伊拨侬啊，讲脱了，拨我了，伊钞票没没啦。没，侬勿是讲侬好选侬自家嘛？选是伊拉妈选，伊选。不过伊拉妈好选侬嘛？选我伊勿是没工资啦。还是有工资呀，哪会得没工资呢？为啥没侬工资？伊搿份 private 是伊 full time 招工资。不过侬勿认得个呀。啥呢？侬跟伊搿只家是还是做 client 对勿啦？你也是他的。我有job，我去跟伊搞啥？他妈的，侬没听我讲呀？侬边做搿侬边做现钞，那么侬跑上海了呀？伊哪能拨侬现钞？发跟侬跟伊讲哦，我是 special service 对伐？我带侬个老妈从搿只地方到一只地方，对伐？人上来个，侬过来帮伊打。侬就做搿 public 人呀，我就讲呀，侬就做搿只生活呀，侬勿懂我意思呀？侬做搿只 job 对勿啦？那么侬下趟到上海了，侬就搿啦。我吃饱了，我看伊人情了，我神经病了要么。不是，侬就叫伊我要去推到飞机高头对伐？我要去推回来，有搿只 service 勿啦？伊勿要侬推。不过有搿只 service 我要去飞机上人，要侬推啥？不过侬有搿只 service 伐？没个。侬想搿只 service 好做伐？勿好做伐？为啥勿好做？我看伊人情，认得个人我绝对勿去做个，是。我没讲个，我意思讲，㑚爸爸如果讲伊要申请 home care 了，葛末我是 full time 开伊，我又勿要到外头去打工了，懂伐？葛末阿拉随时都好去旅游去了，侬勿懂啊侬。懂的。葛末6、7、8超了块勿超了勿超了勿超了。侬么6、7、8块有嘞？对勿啦？对呀。葛想得多眼，我想得多眼。我想好了，蛮叫恁娘，还蛮叫阿嫂恁娘再老了，也去手机，葛末我也老了。有时候我在家照顾伊，我侪想了蛮讲个，要是阿拉娘来搿搭，我老早勿做唻。对。讲脱了，外婆勿要等了，得出来，又浪费又我又烦，侬讲是伐？侬开始现在好伐？哎，伊拉妈到上海来，伊也跟到上海来，勿好超过10日礼拜哦，否则伊没钞票捞个。就是侬勿好离开侬个老人10日礼拜，所以只好回来。回来嘛又回来到客浪要堵个啦，咁伊拉妈等了等3个号头唻，咁要飞2趟。老好了。老好，所以伊勿上班呀。侬当伊做啥勿上班？伊勿上班嘛，就是因为有收入。我问侬，
聪明眼睛。那么㑚搿辰光当辰光为啥没申请？外婆外公勿要等呀，伊拉勿欢喜呀。葛末当辰光妈妈蛮死对办，勿欢喜也申请了搿，还是搿呀，所以就没想着呀，没想着以后个发展是搿能介。因为当辰光是外公外婆屋里有私房嘛，伊日脚老好过个，没想到会是真脱，所以是 everything 侪牵进去了。勿晓得，因为辣想移民嘛，搿么想勿要等了就算了，实际上蛮傻个，搿辰光勿懂。要是我现在看到老远个皮克球，我他妈的先跟侬申请了搿侬也没看了介远，㑚嘛做了搿工作以后呢，才晓得交关嘛。老早哪能介说？搿只啥物事侬晓得嘛？我再翻过来嘛搿，只看天勿看太空。我搿人勿大看太空。回过来闲话是一样个，意思还是一样个。没，侬没拨了 enough。对。对。我搿人呢有。那阿拉刚刚讲是人家拨了 too much。我勿是就是搿种。侬没拨。我勿懂，没看了老远个 feel。没看到老远因为勿是侬没，因为我没接触过老人嘛。只看天空，就搿意思呀，就搿意思呀。没接触过老人，我一直认为。没，侬假如看天空。侬会得申请伐？侬看到啊，对，侬看太空。对不起，我讲错了，侬讲对。阿拉看太空搿辰光，阿拉搿辰光看太空意思。外公外婆搿辰光年纪老。侬搿辰光。我没经历过。侬没听我讲。没对伐？侬想到我这帮人子，我听我讲，听我讲道理。想不到呀。我听讲道理呀，哎。想不到就是没到看到太空。想不到就看到天空。我就来做老人个生活就看得到哦。no，听我讲，听我讲，没，侬讲好，阿拉讲真闲话，讲真话，我晓得侬勿懂呀，搿就现在跟周世茂一样，勿懂个呀，对勿啦？伊讲伊个 problem 跟侬 problem 一样个。我老懊悔个。哎，懊悔，我晓得呀，所以侬老了解搿只 problem，搿只 problem 老了解，我也老了解搿只 problem。就是我现在要是人家你快点申请才能，我得跟人家讲，申请哪来？我再回到为啥讲阿拉第三代没问题个呢？因为我们的未来都是好的。第三代里面的小孩子的未来都是很好的，你 agree 还是 agree？阿拉两个 agree， 侬 agree 勿啦？对，侬听我讲呀，侬 agree 就 agree 就可以了。哎，侬听。现在是 OK，但是勿晓得下趟哪能介，大学是勿是考得就？哎呀，勿讲下趟，侬就讲未来，侬今天的未来，没，侬没听我讲，侬没听为啥？因为两个没承认勿算个呀。算个哪能勿算啊？侬就哎 ，for now， 只有现在只看到3个。哦，他妈，OK，搿么就三个。OK，我跟莹莹哥哪能？侬两家头侪蛮好，还有杰斯，OK，侪好呀，搿个么好个啦，好了勿啦？面修大学嘛，比你那勿晓得。搿么侬75%侬勿是 pass 了，对勿啦 ？OK。搿那勿好否认个，万一面修回来上海蛮好的。哎哟 ，OK，勿要回到搿事体，侬让我讲好伐 ？OK，侬快点。侬现在都讲是讲我啥？哎，我吸侬啊，我要吸侬。经验没有。我没一那副个人生经验，搿辰光跟侬一样个，我比那要小哎，外公外婆来个。我好讲我闲话伐？哪能没机会讲闲话啦？侬让我讲勿啦？哪能跑到哪里玩去了？我讲侬个侬吃个牛，那么一样个事体了。喂，还是比赛。我讲。我来说洗澡吃素。吃了。那要弄只英文，我也没3上线。勿是啊，你讲侬要晓得，交关人。讲了对。勿是 life， 勿是侬有的 experience， 侬才晓得 life 是哪能介。因为我当辰光外公外婆来辰光，我比侬还要小，只有30几岁。我从来不知道我爸妈会老。我也没想到死亡，没想到过。我只想到阿拉爷娘是 forever 介年轻的，从来没想到搿种，哎哟，外婆下趟会得走勿动啊，外公下趟会得掼倒啊，没有这个 experience。我 life 没，我就一直觉着，哎哟，阿拉爷娘会得一直年纪老轻，所以搿个是一个老重要。所以说，子越养，子越什么癌，父不待，啥意思啊？这个我就讲，之前一直觉着我可以等。但是爷娘勿会等，晓得伐？喊眼坐。就因为没经验，但是呢，搿辰光呢，㑚爷也勿懂个，伊也勿讲。假如讲稍微有点懂个男人想，哎，决定阿拉要跟2个老人做出来，因为啥？下趟伊拉年纪大了，蛮叫万一做勿动个。搿辰光这个外公是老来三个，老做得动个，外婆嘛也去做生活，从来没想着过伊拉有一天要推到床高头，没搿经验，晓得伐？如果阿拉爷娘搿辰光稍微再岁数大点呢，我倒会得考虑到，哎哟，伊拉年纪大了，我哪能办？没人照顾了嘛。搿辰光呢又有私房，又有钞票，
伊就觉着搿搭个 life 没埃面搭好，伊觉着哟中国多少好，搿搭有啥好啊？一点也勿好，外公外婆讲勿灵，勿好侬晓得伐？所以老难过，晓得伐？并勿是讲好像哟，㑚妈勿懂，为啥勿拨伊拉来？那么伊呢，外公外婆呢，搿辰光就讲了，伊拉没讲真闲话，伊就觉着好像哟，阿拉来了，㑚屋里老小，没地方蹲，伊拉没讲搿闲话。如果讲了搿闲话呢，到破事我会得去买 house 去了，懂伐？关键是搿问题。但是呢，现在想想呢，就是每个人的 life 侪有自家个书，所以我现在 believe 就是讲像 future。侬讲个，每个人命勿一样。对呀、每个人个就是讲 life 就是一本书，就是讲，所以我才觉着就是讲，有种老人伊会得讲，哎哟，伊讲我哪能还没大海，我哪能还要活辣盖？我讲哎，侬个 life 侬还没到 end，还没到侬个 time，到侬个 time 就到了。我一直搿能介讲，所以就讲哪能讲呢？就讲侬没到阿拉种年龄，侬没体会到，到了阿拉种年龄，侬会得更加懂。搿么要经历过以后，就是想法就勿一样。侬想外公搿辰光多少结棍啊？跑得来，哎哟，天天夜间盘，对伐？四大领好，哎哟，我去施工团去，对伐？哎哟，看书啥。外婆跟老爸上班，对伐？我从来没觉着，哎哟，伊拉会得离开我，外婆没想。天天跟老爸爸去上下班。但是呢，我也没想着外婆会得身体会得介勿好，一记头就侬晓得伐？就是我晓得伊搿能介样子，搿辰光舅舅也没离婚，伊拉屋里是老好个。我侬没看到搿个一只屁股钱，那我现在是做老人个咯。假使要是㑚外公外婆勿介要移民，我绝对也跟伊拉移民，因为伊拉没人管嘛，侬晓得伐？所以现在就交关差勿就是因为自家勿懂，勿懂晓得伐？没经历。勿懂呀，总会觉着哎哟，爷娘年纪轻，爷娘年纪轻，没问题没问题。但侬想想，阿拉一转眼，阿拉都60、70了，阿拉老人了，侬自家娘，侬自家娘走得动伐？走勿动唻。㑚爷爷娘娘叫没搿福气啊！要是活辣盖呢，活辣盖侬勿可能勿是每年回来了，㑚爷肯定要回来了，侬讲是伐？没办法，搿就是 life。跟了半年以了。有辰光我想想眼，每个人的命，侬晓得讲，每个人的命勿一样。但是呢，我有一点是觉着很安慰的，就是为啥？阿拉爷没受过痛苦。没结过苦。就我跟舅舅讲个，我是勿会拿阿拉爷去啥个器官割出来，啥个插管子，是 no 没 life authority，我勿要，我就让伊就是老轻松个走了。葛末伊没吃过苦，外公搿点是阿拉做到了，没摆过养老院，没吃过苦，伊要蹲辣屋里，搿是阿拉满足伊了。伊要蹲小房子，所以马上就买好了。跟外婆呢就勿一样，外婆是一个内心多愁善感的，伊就更加就是会得就是讲。会 emotion 得悲伤，会得悲伤，而且呢，伊老孤独个，悲伤什么意思？了解。老就是搿种，老 sad，老 sad。勿是 sad，就是搿种老 sad。悲，就是种哪能讲呢？就像人家搿种，伊看到。伊勿是 sad 个意思伊看，到悲就是讲侬讲一个人。一个人讲，一个人讲，一个人讲。看到个是老勿好嘛，看到。勿是。就一个人讲这试试看。悲伤就是讲侬看到屋里向人死脱，侬老悲伤，侬老伤心的，就搿种意思，勿是 sad 的意思。sad 是侬物事坏脱了，因为我觉着老 sad 的。伊呢还有一点呢，伊呢是一个胆子老小个，因为伊心脏勿好。所以伊有啥事体伊要慌个。还有一点呢，伊最好呢有人陪辣盖，伊需要 company，伊有老人嘛。但㑚舅舅呢，葛末我要跟㑚外婆讲好辰光了，做讲侬勿好叫舅舅是24小时陪了侬。因为夜到能够9点钟回来困牢屋里向，侬已经老好了。伊搿年纪侬叫伊勿白相可能伐？伊也要有搿个福利。阿拉回到刚刚道理好了，我们结束了。哎，侬讲。侬讲结束了，阿拉辣讲第三代里向对伐？那么福气好个，对伐？至少现在看上去就是讲。没 problem 嘛。没 problem 的。对个呀。福气好。对呀。福气好。但是侬讲没 problem。没，我跟侬讲，阿拉讲好事体，福气好个事体，对伐？福气好个事体。阿拉有房子。对伐？莹莹哥哥有房子，贾医生会得买房子的，侬不要担心个，没 problem 对伐？就侬讲自家只能靠自己的努力，可以伐？可以。可以。对伐？可以了呀，对呀。最重要。对呀，现在就是讲第二代里向，我一代里向，㑚舅舅是要有点问题个，就但是呢，伊日脚是过得去，因为伊有退休工资5000块，伊勿管哪能是日脚是过得下去，勿是老好，但是勿会饿死。还有个大阿妹徐杰伟，伊勿是钞票没，伊是神经病，伊下趟要有人照顾。搿个人是有问题个。搿第二代里向哦，阿拉从现在开始早讲开心话，开心话，happy 话。勿是，搿勿搭界。